జై శ్రీరామ్. ఎంతో ప్రేక్షక మహాశయులకు సుస్వాగతం. కామెంట్స్లో వివాహ చక్రం గురించి అడిగారు కాబట్టి తెలియజేయడం జరుగుతున్నది. అయితే వివాహ చక్రం ఇది 4వ భాగము. అంటే వివాహ చక్రము 4వ భాగంలో 10, 11, 12 ఈ 3 నక్షత్రాలు, అంటే అమావాస్య వెళ్ళిన తర్వాత 10వ నక్షత్రం, 11వ నక్షత్రం, 12వ నక్షత్రం, ఈ 3 నక్షత్రాలలో వివాహం జరిపినట్టయితే, పెళ్ళి జరిపించినట్టయితే వివాహ పురుషుడు దక్షిణ భాగం ఉంటాడు. ఆ 3 రోజులు కూడా వివాహ పురుషుడు దక్షిణ భాగంలో యమును స్థానంలో, యమధర్మరాజు స్థానంలో ఉంటాడు. కాబట్టి ఈ యొక్క 3 నక్షత్రాలలో పెళ్లి చేసినట్టయితే మీరు అమ్మాయికి వైధవ్యం లభిస్తుంది, అంటే భర్త మరణిస్తాడు. కొంతమంది అల్పాయుష్కులు పాపం పెళ్ళి కాగానే పోతా అంటే వెహికల్ పోతా అంటే ట్రాక్టర్ బోల్తపడి, జీప్ బోల్తపడి, నవవధువు నవవరుడు పసుపు పారాని ఆరకముందే చనిపోవడం, ఇలాంటి దుస్సంఘటనలు చూస్తుంటే వైధవ్యం, పెళ్ళి కాగానే వైద్యం, లేదా 5-6 ఏళ్ళకు పిల్లలు పుట్టిన తర్వాత వైద్యం, లేదా పిల్లలు పెరిగిన తర్వాత పెళ్ళి చేసే టైంకు అతడు చనిపోయి వైధవ్యం కలగడం, ఈమె దక్షిణతలు వేసేటువంటి సౌభాగ్యానికి నోచుకోకపోవడం, ఇలాంటి ఘోరమైన సంఘటనలు జరుగుతాయి. కాబట్టి దయచేసి మీరు మీ యొక్క ఏ పూజా దగ్గరికి గుడికి వెళ్ళి మీరు పెళ్ళి చేయమని అడుగుతారో ఆయనను మాత్రం వివాహ చక్రము చూడండి. ఈ 10, 11, 12 ఈ 3 నక్షత్రాలల్లో మాత్రం పెళ్ళి వద్దండి. మీరు ఫ్రీగా చేస్తానన్నా మాకొద్దు, ఎందుకంటే వైధవ్యం వస్తుంది ఆ 3 రోజులలో చేస్తే అని మీరు అడిగి తెలిసి మాకు చూపించండి. అలా పంచాంగంలో ఉంటుంది పెళ్లి చేయమని. ఇప్పుడు వీడు అన్నీ ఇప్పుడు చైనా రెస్టారెంట్కి పోతే అన్నీ ఉంటాయి, ఫ్రై చేసి ఉన్నాయని అన్నీ తింటావా? నీకు నచ్చినటువంటి వెజిటేరియన్ తీసుకొని తింటావు. కప్పల బల్లను కూడా అక్కడ వాడు చేసి పెట్టిన తింటావా? తినవు కదా. అట్లనే వీళ్ళు అన్నీ రాసుంటాయి, రాసున్నదే కదా అని నువ్వు తీసుకొని చేయొద్దు. అది చాలా ఇప్పుడు లోకంలో జరిగే ఘోరాలన్నీ అదేనా. సాఫ్ట్వేర్ అమెరికాకి పోతాను అంటే ఈవెన్ సంకనాకపోతాను, మొత్తం లాస్ ఏంజల్స్ కాలిపోతుంది అని తొందరపడి చేసుడు కాదు. లెక్క ప్రకారంగా వివాహ చక్రం చూసి ఆ ప్రకారంగా మీరు వివాహం చేయండి. కానీ 10, 11 నక్షత్రంలో మాత్రం వివాహం చేయొద్దు. వివాహ పురుషుడు దక్షిణ స్థానం యముని స్థానంలో ఉంటాడు కాబట్టి మృత్యువు సంభవించి అబ్బాయికి అమ్మాయి వైధవ్యం చెందుతుంది. కాబట్టి ఆ 3 రోజులు చేయకండి. జై శ్రీమన్నారాయణ. నెక్స్ట్ ఇంకోటి